ಚಿನ್ಮಯ್ ಬ್ರೇಕ್ಫಾಸ್ಟ್ ಮಾಡ್ತಾರೆ? ಮಲ್ತಾರೆ. ಡಾಕ್ಟ್ರೆ ಯಾನ್ ಇಲ್ಲಾಗೆ ಪಪ್ಪೋಲಿ. ಚಿನ್ಮಯ್ ನಾನೆಲ್ಲ ಒಂದು ವಾರ ಟೈಮ್ ಕೊಡಿರಿ. ಒಂಜಿ ವಾರನೇ? ಎಸ್. ಹೌದು. ಸಿಸ್ಟರ್ ಸೇಮ್ ಮೆಡಿಸಿನ್ ಕಂಟಿನ್ಯೂ ಆಗಲಿ. అవు చిన్ను దేవున మకి ఎన్న మగలను మదిమి అవడుందంట 5 లక్షల కొరడుంది పండు అది నిందించి నేను పండుకుంది ఈదన కొరకు పండు ఈ ఎర్ర నీళ్ళు వేలరు అది చిన్ను వేడిపోయి మేలకే నత్తునకే మేనే కంచు కొరకపోయింది